자, 마이크 테스트 하나, 둘, 셋, 하나, 둘, 셋. 잘 되겠죠? 자, 다시, 오랜만에 유튜브 강의를 올립니다. 이번 강의가 오늘 시험을 치고 우리 친구들 중에서 이제 질문을 먼저 한 친구들 중심으로 해서 강의를 먼저 올릴까 싶습니다. 고등학교 3학년 친구들 같은 경우는 하도 많이 해서 어떤 인문학이나 철학적인 배경 지식이 없어도 다 이해가 된다고 했고요. 뭐 그래도 제가 한번 보면서 또 이렇게 그 질문을 해주시면 거기에 관련돼서 또 설명을 드릴게요. 왜냐하면 기본 개념을 알게 되면 어, 아시다시피 문제가 되게 쉽게 읽힙니다. 자, 요번 고등학교 2학년 34번, 39번 문제에서 기본적인 제가 그 수능에서 자주 나오는 개념을 좀 말씀을 드릴까 싶습니다. 자, 34번은요, 이런 겁니다. 자, 우리의 과거는, 왜? 자, 1번, 객관적 사실이다. 어, 두 번째, 아니면 주관적 나의 심술이다. 자, 이렇게 했을 때 수능에서는 우리의 과거는 그 주관적 심술이지, 그죠? 객관적 사실이 아니다라고 합니다. 그죠? 그 기억이라는 것 자체가 우리의 과거라는 것 자체가 그 시점 정보가 이제 나한테 있죠. 그 우리는 세상을 보는 것이 이렇게 객관적이지 못하고 그죠? 그 원래 이 디폴트 값으로 이제 주관만 있죠. 객관이라는 것이 이제 원래는 주관이 먼저고 객관이라는 것이 이제 점점 확장되어 가는 것들이죠. 여기에 관련된 얘기도 제가 나중에 한번 드리도록 하겠습니다. 근데 이제 기본적으로 이제 우리의 과거라는 것이 객관적 사실이 아니고 주관적 심술이라는 이야기에서 좀 워딩을 좀 바꾸죠. 우리의 역사. 자, 우리의 역사는 객관적 사실이에요? 아니면 주관적 심술을 너무 좀 이렇게 말하면 좀 그러니까 다르게 할게요. 현재의 니즈에 의해서 바뀌는 무엇? 그러니까 이게 다른 말로 하면 미래를 보는 보는 청사진이죠. 근데 그걸 우린 과거로 하는 거죠. 근데 이제 답은 2번이죠. 자, 그러니까 이 역사라는 것도 객관적 사실이 아니고 현재의 우리의 어떤 필요에 의해서 바뀌어지고 하는 거죠, 그죠? 그 한편으로 이런 거 있잖아요. 뭐 원나라라든지 뭐 청나라든지 사실 이건 중국이 아니죠. 아시다시피 이 원래 이게 금나라에서 왔고 금은 어떤 경주 김씨의 또 뭐 이렇게 얘기하면 또 뭐 여러 가지 얘기가 될 건데 요거는 그러면 자, 그 그렇습니다. 그래서 그 사실 이게 뭐 중국의 중원 이런 식으로 이야기하면 안 되죠. 자, 일단 요거 앞에 거도 요거 예. 이제 끝냅시다. 자, 그래서 일단 요 얘기를 좀 말씀을 드리면 다시 할게요. 자, 우리 역사는 바뀔 수 있어요, 없어요? 있죠. 즉 역사적 사건에 대한 사실을 서술하는 것이 역사가 아니고 순진하지 않죠, 그죠? 현재 니즈에 의해서 과거는 언제든지 바뀔 수 있습니다. 그럼 다시 합니다. 우리의 과거는 바뀔 수 있습니까? 있습니다. 뭐 역사적인 어떤 그러니까 과거라는 것이 고정되어 있는 것이 아니고 그렇죠. 관찰자의 시점과 니즈에 의해서 그렇죠. 어떤 옛날에 있어 왔던 또는 어떤 현상에 대해서 여러 가지 해석을 낼 수 있죠. 그렇죠. 그리고 방금 했던 이 이야기를 근거로 한다면 이 다음 같은 34번 문제는 상당히 좀 읽기가 쉽습니다. 근데 그것이 없다면 이게 뭔 말이냐 싶습니다. 한번 보세요. 자, 과거와 미래 사이의 차이점에도 불구하고 자, 그러면 과거가 뭐예요? What has happened가 과거죠. 그리고 what is to come, 그러니까 오는 것은 미래죠. 그 과거와 오는 것에서 뭐라고 제안하는가 하면 우리의 sense of past, 그러니까 우리 과거의 어떤 하나의 관점 같은 경우는 항상 우리의 미래의 비유에 의해서 바뀔 수 있다. 영향받는다. 이런 이야기 자체가 어때요? 방금 이런 현재의 니즈에 의해서 과거를 바꾸는 것이 역사라고 한다면 야 이게 역사라는 것이 그렇죠. 갑자기 이제 완전 이게 세상을 보는 눈이 바뀌어지는 거단 말이에요. 그죠? 그리고 수능에서는 그런 것들이 여과 없이 이렇게 나옵니다.
그래서 그 개념을 모르면 여기서부터 이제 뭔 말인지 하나도 모릅니다. 그런데 이제 여기서부터 이제 방금 제가 말씀드린 거를 근거로 한다면 이 문장 굉장히 쉽게 잘 읽혀집니다. 그러니까 그 설립되어진 것에 대한 어떤 복제품이냐, 이 과거가 아니면 이 하나의 이제 역사적 이 뭡니까 역사 시대에 그죠 오래전 역사 시대에 의해서 이제 전해져 내려온 하나의 모델이 있냐 이거를 어떻게 하죠? 그러니까 그 이 말이 무슨 말인가 하면 이런 게 있잖아요. 나의 과거가 그죠 어두운 하나의 나의 걸림돌이 될지 아니면 이 시련을 이기는 하나의 디딤돌이 될지의 그 해석은 누가 합니까? 내가 하는 거죠, 그죠? 그래서 우리는 과거를 바꿀 수 있어요. 수능 문장에서 의하면 그죠? 하나의 통찰력이죠. 그러니까 뒤에 깨닫는 어떤 깨달음일 수 있고, 그렇죠. 역사라는 것은. 그리고 이제 그 미래에 대한 어떤 하나의 그 청사진일 수밖에 없죠. Nothing more than은 바로 그것이죠. 더 이상 더 이하도 아니라는 얘기죠, 그죠? 그러니까 지금은 우리의 past인, 그러니까 과거인 미래의 어떤 합작이랄까? 그래서 왜 그 돌아가신 그 김성철 교수님이라고 왜 중관학 그 이제 강의하신 그 경주 그 캠퍼스 이제 그 경주대학교 총장 그분 교수님께서는 그 이런 얘기도 하십니다. 그 중국이라는 얘기를 하지 마라. 그냥 동아시아의 어떤 문화라고 하는 거지. 자꾸 우리가 워딩을 중국이라고 얘기한다면 사실 청나라도 중국이 아니죠. 원나라도 마찬가지고 그죠? 그러니까 중원 대륙에 중국이 자기 나라를 가진 것은 명나라일 뿐이에요, 그죠? 근데 이제 자꾸만 이제 우리가 옛날에 있던 뭐 청나라나 원나라나 그 전에 있었던 어떤 뭐 여러 가지 어떤 국가의 형성에 있어서 그걸 자꾸 중국이라고 이렇게 가스라이팅 된 대로 이제 우리가 얘기를 하니까 김치도 이제 자기들 것이 되고 뭐 또 이제 뭐 여러 가지 문화들이 다 이제 중국 그 만물설이 되어 버리는 거죠, 그죠? 근데 그게 아니죠, 그죠? 그리고 이제 점점 더 우리의 어떤 미래의 어떤 니즈에서 그리고 현재와 미래의 니즈에서 좀 다시 과거를 재조명하는 이런 이야기들이 많을 겁니다, 앞으로. 그리고 그런 이야기들에 대한 청사진들을 이제 수능에서는 이야기를 하죠. 그렇게 본다면 여기 보시면 보세요. 여기 제일 마지막. 그러니까 늘 제가 말씀드리지만은 사실은 답은 있다. 제일 마지막에 있다. 근데 선생님 오늘은 처음부터 읽었지 않습니까? 네, 오랜만에 하면서 처음 한번 읽어봤는데 이 이야기를 원래는 제가 아까 말씀드렸죠. 역사라는 무엇인가? 옛날에 이제 객관적 사실을 갖다가 열거한 것이다가 아니라 현재의 니즈에서 과거를 재해석할 수 있는 그죠? 현재의 니즈에 맞는 이제 변형할 수 있는 무엇이라고 본다면 그러면 이제 그 미래를 갖다가 쉐이핑하는 이 과거의 손으로서 보는 것 대신에 과거를 그러니까 과거라는 어떤 고정된 하나의 사건을 보고 미래를 갖다가 만드는 거라고 보는 대신에 그렇죠? 그러니까 우리 개인적인 어떤 삶도 나의 과거가 굉장히 안 좋았단 말이에요. 근데 그걸 갖다가 하나의 고통스러운 걸림돌로 평생 갖고 있느냐? 아니면 이게 참 그때 그래서 많은 교훈을 얻었다 해서 디딤돌로 있느냐는 우리의 선택인 것처럼 이것도 마찬가지예요. 그러니까 그 미래를 갖다가 과거에 좌지우지하는 그 과거의 손에서로 보는 것이 아니라 이 역사라는 것이 그죠? 반대로 즉 과거라는 것은 이 미래의 또는 현재의 어떤 방향성에 의해서 이제 만들어지는 무엇이 과거죠. 현재의 니즈와 미래의 니즈에 의해서 바뀌어지는 무엇이 과거라고 보시면 돼요. 이 개념은 다음에 또 나오고 또 나오고 또 나오고 하니까 꼭 알아두시면 됩니다. 자, 그러면 그 느낌에서요. 39번도 한번 그 같은 이야기로 한번 할게요. 왜 그런가 하면 자 봐요. 그럼 원래 우리가 갖고 있는 어떤 뭐 과거라든지 뭐 이야기라든지 아니면 우리의 어떤 지식이라든지 이렇게 고정된 게 아니죠. 그 현재의 니즈에 의해서 바뀔 수 있는 것이 과거고 이야기고 또 지식입니다. 특히 왜 이런 게 있잖아요. 우리가 인식을 해놓고 그 인식이 어디서 언어로 묶인다고 하죠. 이런 얘기 많이 들어봤을 겁니다. 이거 수능에 많이 나오는 개념인데 그러면 우리가 새로운 것을 인식했단 말입니다. 그건 뭐가 필요합니까? 거기에 대한 워딩, 즉 언어가 필요합니다. 맞죠? 그래서 이게 이겁니다. 이제
여기 보시면 우리는 어떤 용어나 단어나 어떤 그런 것들이 없죠. 현재 어떤 랭귀지에 있어서. 즉 무슨 말인가 하면 사람이 그러니까 그 가지는 메모리를 가진 그 사람이 경험했을 그 무언가에 대한 메모리가 꼭 아닌 메모리가 있죠. 그렇죠. 어, 여러분 왜 이런 어떤 여러 가지 뭐 그렇잖아요. 내가 겪지 않았음에도 불구하고 갖고 있는 메모리 같은 것들 있습니다. 그게 뭡니까? 집단지성 같은 경우죠. 그죠? 그 최근에 왜 그 코비드 사건이 있었고 질병을 보는 데 있어서의 여러 가지 관점이 변하면서 우리는 원래의 것을 잊어버리고 그 사회에서 가스라이팅 하는 것만 갖고 있는 처음에 왜 그래서 거기에 관련돼서 왜 제가 그 코비드 같은 경우는 어린이들을 걸리지 않는다라고 그때 막 이게 캠페인이 있었어요. 그죠? 그 어린이들 걱정하지 마라. 이 노친네 분들 이거 되게 이제 위험한 어떤 그거다라고 했는데 어느 순간 이게 어린이들 다 맞추지 않으면 마치 뭐죠? 이게 그 뭡니까 뭐 어린이 학대 같이 이렇게 그 사회적으로 이제 몰아가는 뭐 어떤 이상한 어떤 작태를 우리가 봤잖아요, 그죠? 그러니까 하나의 어떤 사건이 그 집단 지성과 집단의 어떤 사회의 어떤 니즈나 어떤 방향성에 의해서 왜곡되어지고 지금 우리가 옛날 기억하는 거는 제가 지금 언급한 이런 것들은 전혀 기억이 없죠, 그죠? 물론 이제 그런 것부터 해서 어떤 집단지성이라든지 그 여러 가지 것들 그 이제 기억이라는 것도 반드시 그리고 아까 말씀드렸듯이 이게 그 주관적인 하나의 심술이라면 그죠? 객관적 사실이 아니라 나의 해석이라면 그렇죠? 그러면 내가 경험하지 않은 것에 대한 메모리가 없다고 말을 할 수 없죠. 이 메모리를 describe 이제 뭐야 묘사하는 어떤 보통 단어들 그죠? 보통 언어에 있어서 그런 용어는 없는데 이제 그게 있을 거예요, 그죠? 그런 메모리를 갖다 이제 유사 메모리라고 하는 그 워딩이 이제 나온단 말입니다. 가상세계고 그죠? 또 우리가 지금 겪고 있는 가상세계도 상당히 많고요, 그죠? 미디어를 통해 가지고 그 같은 사건도 전혀 다르게 우리는 조작할 수 있습니다. 그렇죠? 자, 뭐 그런 이야기가 있죠, 그죠? 그래서 이것이 올 수 있는 이야기의 답은 그렇죠? 답은 3번인데 여러분 이게 그 방금 얘기했듯이 우리가 소위 말하는 이제 경험하지 못한 경험 꼭 할 필요가 없었지만 갖고 있는 메모리에 대한 어떤 설정, 그죠? 그러한 것들이 사실 일어나고 있죠. 만약 내가 뭐 어떻다 저렇다 한다면은 이런 여러 가지 이야기가 있고 방금 이야기했듯이 이제 너의 메모리를 갖다가 이제 공유하는 어떤 집단지성에 관련된 이야기를 여기서 하고 있죠. 그죠? 방금 했던 이야기에 대한 예시문이란 말이에요. 그래서 정확하게 이 이야기가 뭔지를 해석하는 자만이 답을 3번을 찍을 수 있을 것이다. 라고 하는 것이 이 문제입니다. 자, 그런데 제가 이제 우리 그 인문학적으로 또는 이제 내공으로 탄탄하게 공부를 한 친구들이 맞출 수 있는 것도 있지만 딱한 친구들도 있잖아요. 이 문제 꼭 맞추고 싶은 친구들도 있죠. 그래서 제가 한 몇 년 동안은 수능에서 이제 백도어라고 뒷문에 그래서 이게 뭔가 이 저기 에, 구멍이 있다 이렇게 하면 다 맞는다라고 하면서 제가 설명드린 거 있죠, 그죠? 자 어떻게 하는가 하면 요겁니다. 그 우리 한국말에 없는 거예요. 미국말에 있는데 이게 위라는 거. 무슨 말인가 하면요. 그 저기 시점이 보통 왜 이런 거 있잖아요. 수동태를 왜 쓰죠? 수동태는 그 나의 시점이 아닌 객관적인 시점의 서술입니다라는 걸 이야기하려고 하는 때는 이제 능동태보다는 수동태를 씁니다. 우리 한국하고 좀 많이 다르죠. 그래서 그 왜 범용적이고 상당히 객관성을 부여할 때는 이제 수동태를 씁니다. 그리고 이제 we나 you나 I 같은 이런 게 없죠. 보통 we나 you나 I 같은 경우는 가령 예를 들어서 말이야 우리가 경험하는 것은 이런 것들인데 원론적인 얘기는 뭐 저런 거야 할 때는 원론적인 이야기 할 때는 you나 I나 we를 쓰지 않아요. 그래서 여기 보시면 you부터 시작하거든요. you부터. you는 이제 everybody를 이야기하고요. 그 이야기의 시점 정보가 이제 모든 사람에서 이제 우리가 이제 객관적 세계에서 좀 더 객관성에 있어서의 바운더리가 이제 주관성으로 이제 옮겨질 때에 모든 사람들에서 you로 갔다가 그다음에 이제 조금 더 좁혀지면 이제 그 주관성이 위로 갑니다. 그 위가 나중에 뭐가 되는가 하면 이제 I가 되는 거죠.
이런 개념도 좀 알아두시면 됩니다. 혹시 그래서 이 이야기를 알게 되면 답 몇 번 찍죠? 무슨 말인지 모르겠고 그렇죠? 일단 보니까 U가 있고 그 다음에 위가 있고 I가 있네. 그럼 나는 I 해야지. 이제 그럼 이제 나는 이제 U와 위와 I 사이니까 3번이 좋겠네. 3번이 답이죠. 답 3번이죠. 그죠? 예, 그렇죠. 그렇습니다. 자, 그래서 제가 이 문제를 풀 때 늘 말씀드리지만 다음에 또 나오는 반드시 우리가 알아야 될 어떤 인문학적, 철학적 개념도 말씀을 드리고요. 그리고 우리 딱한 친구들 우리 시험 잘 쳐야 되잖아요. 그죠? 그럴 땐 이런 요령도 있다는 거. 근데 이 요령이라는 것이 제가 늘 이게 뭐죠? 그런 거죠. 환경을 어떤 상황으로 만들어주면 우리의 인간 패턴은 어떤 특정한 환경에서는 특정하게 나올 수밖에 없죠. 수능 문제의 환경이 이렇게 되면은 우리 시험 내시는 분들의 발현은 반드시 이런 어떤 패턴을 그릴 수밖에 없습니다. 그걸 가지고 제가 계속 말씀을 드리죠. 근데 한 95%, 거의 99%가 맞죠. 예외적인 이야기들 같은 경우는 또 아주 가끔 있지만 그거는 또 저랑 같이 이렇게 이제 인문학적 개념을 좀 깊이 알게 되면 누구나 다 맞출 수 있도록 되어 있죠. 그죠? 자, 오랜만에 유튜브 동영상을 한번 만들어 봤습니다. 계속해서 뭐 또 이제 요청하면 또 만들어 드릴게요. 자, 오늘은 여기까지 하겠습니다. 자, 안녕. 끝.